อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาว่าตามพระอาจารย์เพิ่นเด้อ มาตาปิตะเร ปะมาเทนะ ทวารัตตะเยนะ กะตัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต กายะกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม กรรมทุกอย่างที่ลูกหลานเคยล่วงเกิน คุณพ่อประเสริฐ แม่ประถม เชื่อหมอดู ต่อกาย วาจา ใจ ต่อหน้าหรือลับหลัง จำได้ก็ดี จำไม่ได้ก็ดี ขอให้คุณพ่อประเสริฐ แม่ประถม เชื่อหมอดู อโหสิกรรม อย่าได้เป็นบาปเป็นเวรแก่ลูกแก่หลาน ให้ลูกหลานมีสุข อย่าได้มีความทุกข์ ตลอดกาลและนานเทอญ สาธุ เอา ปักเข้าดอกหนึ่ง นอกจากหั้นให้โยมผู้ชายรวบรวมกำไปปักหน้าบ้าน หม่องบอกเจ้าที่เจ้าฐาน มีคนเว้าเป็นบ่ บอกชื่อให้นามสกุล ผู้นั้นคือพ่อประเสริฐ แม่ประถม เชื่อหมอดูเขามาไล่ เจ้าที่เจ้าฐาน เจ้าเฮือนเจ้าซาน อนุญาตบาดคำเด้อ ปลดปล่อยให้เพิ่นมารับบุญกุศล ว่าซั่นเด้อ เว้าเอาเป็นบ่ เอา เอาพนมมือขึ้น อย่าว่าเสียงสูงคือมันนั่นเด้อ มันสิขี้หยอดผู้รับ พนมมือ พนมมือขึ้นเด้อ ขออัญเชิญดวงวิญญาณท่านตายจาก ท่านลำบากยากเย็นเป็นไฉน ผู้อยู่หลังยังเป็นห่วงและอาลัย ท่านจากไป ใจยังห่วงและอา พร วิญญาณนั้นจงหันคืนมาก่อน มารับพรจากท่านพระคุณบุญกุศล จงย้อนกลับมารับบุญเป็นทุนต้น ยอดทุกคนลูกหลานยังเป็นห่วง ดวงวิญญาณพ่อแม่ตลอดไป ห่วงกับแม่บ่ยังแล้วเด้อหลาน ยับเข้ามา โอ้ย ไปแล้วพ่อใหญ่เสิร์ช แม่ใหญ่เขไปแล้ว พระตื่นผุ ลงกอดเทศน์เลย อย่าฟ้าวแม่ สุดท้ายยังว่าสุดท้ายยังว่า พวงกับแม่บ่ เขามาลักบุญกุศลเจ้าเด้อพ่อกับแม่เด้อ ยืดปานใดกะบ่ยัง เฮ็ดจั่งใดกะบ่ได้ ตายแล้วกะมิ่งมน ลูกผู้ใหญ่ให้เบิ่งน้อง ให้ปองฮักแพงกันเด้อละลา ลูกผู้น้องกะคือกัน ให้แบ่งปันนำน้อง ส่วนมาลูกผู้น้อยกะอย่าแอวผู้พี่หลาย เจ้าสิตายแน่นอน เจ้าสิตาย สิตาย อย่านายแหน่งให้แงงเด้อ อย่ามีเธอ อย่ามีคอย ให้ฮักกันน้อมันเด้อแก่น สายสำเนียพันนี่แน่นแฟน คือดำบ่ดังเดิม ลูกคำเอ้ย คอยหมู่เจ้าลืม คิดอ่านบัดยามตาย แม่และพ่อบ่ยากนำ บุญภาระบ่นำส่วน เงินเอ้ยเงิ น เอาบัดนี้ลุกขึ้นเด้อพ่อเด้อ ลุก พากันลุกขึ้น ผูกแขนพระอาจารย์ โอ้ มันได้บุญเนาะ ค่อยๆ เรียงแถวกันมา อย่าไปแย่งกันเด้อ ค่อยๆ ได้แน่นอน ทยอยกันไป ทางหน้ากับมันเกะกะกัน ถอยออกมาจักหน่อยก็ได้ มีกระทอหน้าน้อม จูนกระทอนั้นแล้ว แนวนี้ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรงค่า เป็นสาวไฮ่สาวนากสิกรรมเน นอตามต่อยกะหามุมดอกมิ่งมน มาเด้อ คุณพ่อประเสริฐ คุณแม่ปฐม เชื่อหมอดูเด้อ ดวงจิตวิญญาณจะไปตกอยู่ภพใดภูมิใด ให้รับรู้รับทราบเด้อ เอาลูกๆ หลานๆ นะครับ ไปหาส่งผลาไปให้ เอามารับส่วนบุญส่วนกุศล อนุโมทนานำลูกนำหลานเด้อ มีพระตน เจ้าหน้าเฮือนหยดยังน้อม จังแม่รักมีสุขล้น เอาปรุงเอาวางเอาก็ได้ พ่อกับแม่ตายทั้งคน เปรียบดังทอดไอ้ตอน ได้ลง ได้ลง พอประเสริฐมีประทุมเอ้ย ผู้อาศัยเครื่องสน คือลูกเลี้ยงเต้ากำอองเศร้าเงาน้ำตา เฮ็ดเข็นเด้อ เฮ็ดเข็นข้าวตั้งแต่กีบ พ่อกับแม่ก็อยู่นำกัน เจ้าน่ะเฮือนยังนำ จั่งแม่นมีสุขดล พ่อกับแม่ตายทั้งคน ปล่อยเฮือนว่าง เลี้ยวเข้าเฮือน เลี้ยวเข้าซอน บัดนั้นแล้วสังแปนเป่า สังแปนเป่า บ่ต้องนั่งเลย นั่ง นั่ง ว่ามาโดน ว่ามาเด้อ มาเด้อ พ่อใหญ่เสิร์ช แม่ใหญ่เขเอ้ย ญาติฟังเฮาเด็ดอ่อน ลูกเต้าได้เฮ็ดให้เจ้าแล้วเด้อ มอบกองบุญกองกุศลลูกหลานได้เฮ็ดให้เด้อ ไปลงเมือปาดตัวขึ้นไข่อ่าง พอไข่มีลูกนางฟ้าเทวาจุงแขนเล่น จุงแขนเล่น คันจะมาขวาดแล้วมากินข้าวดอกจัวพอง อาหารลูกเจ้าตกแต่งไว้ มีตึงขัวอ่อมกะแนวกิน ถึงเวลาสมควรจั่งด่วนไปทอดนอเจ้า ให้เจ้ามานอกินข้าว กินไปไขมันอิ่ม โอ้ย บุญกุศลที่สร้างไว้ให้สูขึ้นแต่บ่อนดี เลียเบิ่งธูปเทียนลูกจุดไว้มื้อนี้ มันก็ค่อยจางจางหายลับ โอ้ย เละน้ำตาเทียนไหลใกล้มอด มาลายสูญสิ้น ลาคือจั่งวิญญาณเจ้า โอ้ประเสริฐ มีประทุมนั้นเป็นห่วง นั้นเป็นห่วง สิ่งยังยังยังกวง ยังบ่เสร็จเรียบร้อย โตเจ้ามาด่วนตาย สาวไป กำแขนเท้า ลูกชายสาว พ่อกับแม่ สาวทางใดเอ่ย ถืกตั้งแต่ มีแต่ลมอ่อย ต่อยแม่นตำเนื้อต้องกะบ่มี คักละเด้อบัดนี้ น้ำตาหลั่งรินตก สามแม่ตัว กนะ ลูกปีนขึ้นไปบ่มีได้ น้ำตาไหลฮ้องเก็บ แนมดูลูกเจ้าของโน เขียวเอ้ย อ้อยเอ้ย ทูลเอ้ย เจ้าสิฮู้บ่แม่พ่อ นั่งอยู่ข้างข้างทาง เจ้าก็บ่เห็น ลูกคำเอ้ย แม่และพ่อ สิได้ห่างไกลเวลา ลูกอ่อน ดอกคืนกับแม่ลาไล พอลาลาไปก่อนเดือนเอานี้ มีผู้มีตาไล่จุดบัดนี้ ขอให้สุขีมาน สุขสำราญเอ้ย ให้มาแลแก่เฮาแม่ไป นักจากแล้วสวรรค์แก้ว ว่าอยู่บนนั่นละนะ พอลาเด้อ แม่ลาเด้อ โอ้ย น้อยเด้อ เทศนาวสาเน ท้ายที่สุดจุดลงแห่งการแสดงพระสัทธรรมเทศนาในวันนี้ อาตมาภาพทั้งสามรูปขออ้างอิงเอาคุณพระศรีรัตนตรัย มีพุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ และบุญกุศลที่ญาติโยมผู้เป็นเจ้าภาพได้ร่วมกันทำในวันนี้ จงรวมกันเป็นตปะเป็นเดชะ เป็นพลวปัจจัยอำนวยผลดวงวิญญาณของคุณพ่อประเสริฐ คุณแม่ประถม เชื้อหมอดูผู้ที่ล่วงลับไปแล้ว ให้ท่านมีแต่ความสุข ถ้าท่านตกทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีสุขแล้วก็ขอให้สุขยิ่งๆ ขึ้นไป และบุญกุศลนั้นจงย้อนกลับมาตอบสนองญาติโยมสาธุชนคนใจบุญทั้งหลาย ให้มีแต่ความสุขความเจริญ มีอายุวรรณะสุขะพละ ปฏิภาณธนสารสมบัติจงทุกประการ ดังได้แสดงพระสัทธรรมเทศนาฉลองศรัทธามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้